ఒకవైపు చైనా మరోవైపు పాకిస్తాన్ సరిహద్దుల్లో చెలరేగుతున్న వేళ భారత సైన్యానికి ఇప్పుడు రాఫెల్స్ రాకతో మరింత బలం చేకూరింది. సరిహద్దుల్లో డేంజర్ బెల్స్ మోగుతున్న వేళ నిప్పులు చిమ్ముకుంటూ పిడుగులాంటి మిసైల్స్ని కురిపించేందుకు శత్రువుల్ని చీల్చి చెండాడేందుకు రంగం సిద్ధమైంది. మన దేశ వాయుసేనకు రాఫెల్స్ మరింత శక్తిని అందించాయి. ఇండియా మొత్తం ఎంతో ఆశగా ఎదురుచూసిన వేళ ఫ్రాన్స్ నుంచి బయలుదేరిన రాఫెల్ యుద్ధ విమానాలు రెక్కలు తొడిగిన పక్షుల్లా సరిహద్దుల్లో వాలిపోయాయి. 2 రోజుల క్రితం ఫ్రాన్స్ నుంచి బయలుదేరిన 5 రాఫెల్ యుద్ధ విమానాలు 7,000 కిలోమీటర్లు ప్రయాణించి హర్యానాలోని అంబాలా వైమానిక స్థావరానికి చేరుకున్నాయి. రాఫెల్ విమానాలు భారత గగనతలంలోకి ప్రవేశించగానే 2 సుఖోయ్ 30 యుద్ధ విమానాలు వాటికి ఎదురేగి వెంట వచ్చాయి. చీఫ్ ఆఫ్ ఎయిర్ స్టాఫ్ ఎయిర్ చీఫ్ మార్షల్ బదౌరియాతో పాటుగా భారత వైమానిక దళానికి చెందిన ఉన్నత స్థాయి అధికారులు అంబాలా ఎయిర్బేస్లో స్వాగతం పలికారు. సంప్రదాయబద్ధమైన వాటర్ కెనాన్లతో విమానాలకు సెల్యూట్ చేశారు. ఇక దీనిపై రక్షణ శాఖ మంత్రి రాజ్నాథ్ ట్వీట్లు చేశారు. పక్షులు సురక్షితంగా దిగాయంటూ అందరినీ ఉత్సాహపరిచారు. అంతేకాదు, ఇది చైనాకి పాకిస్తాన్కి బస్తీమే సవాల్ అంటూ హెచ్చరికల్ని జారీ చేసింది. ఈ రాఫెల్ రాకతో చైనా వెనులో వణికి పుడుతుందని అంటున్నారు అందరూ. భారత భూభాగంలోకి రాఫెల్ యుద్ధ విమానాలు దిగడం మన దేశ సైనిక చరిత్రలోనే నిలిచిపోయే ఘట్టమవుతుందని ఎవడైనా సరే ఇప్పుడు రండ్రా మా దేశానికి అంటూ సవాల్ విసురుతూ కామెంట్లు చేస్తున్నారు. యుద్ధ విమానాల్లో క్షిపణులు, ఆయుధాలు, రాడర్లు, ఎలక్ట్రానిక్ వ్యవస్థ ప్రపంచంలోనే అత్యుత్తమమైనదని రాజ్నాథ్ తన ట్వీట్లో వివరించారు. రాఫెల్ యుద్ధ విమానాల రాక దేశానికే గర్వకారణమని హోంశాఖ మంత్రి అమిత్ షా అన్నారు. మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం GNN తెలుగు ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. Hi, this is Suman. Please subscribe to GNN. Enjoy.